강아지가 코를 고는 거 마냥 웃고만 있을 일인가요? 슬기로운 성심생활 구독자 여러분 반갑습니다. 박 원장입니다. 자, 오늘은 강아지의 코골이 과연 방치했을 때 어떤 일이 생기는가에 대한 내용을 조금 소개를 해 드리려고 합니다. 보통 진료를 보다가 보면 많이 물어봐요. 제가 아이들 혹시 코 많이 골아요? 물어보면 수줍게 웃으면서 네, 사람같이 골아요. 코를 곤다는 이야기를 저에게 많이 합니다. 그러면서 이게 큰 문제가 있다라고는 생각을 하지 않는 경우가 많더라고요. 근데 코를 고는 거는 상당히 위험한 신호입니다. 자, 일단 코를 많이 고는 친구들은 대부분 단두종 친구들입니다. 이게 아이들의 얼굴 모양 뼈 사진인데요. 시쭈 같은 경우에는 부종교합이 아주 심하고 퍼그라던가 이런 친구들을 보면 시베리안 허스키의 어떤 모습과 비교해 봤을 때 얼굴이 납작하게 눌려 있으면서 옆으로 봤을 땐 상당히 이 좁은 공간 안에 이 해부학적인 그 어떤 구조물들이 다 이렇게 몰려 있어요. 그래서 이런 경우에 단두종 증후군이라고 합니다. 말티즈랑 포메라니안도 순종의 아이들은 코가 짧습니다. 그래서 이 친구들도 단두종에 포함이 돼요. 자, 이렇게 하다 보면은 어떤 문제가 생기냐면 연구개라고 하는 부분이 늘어나거나 두꺼워짐으로써 상부 기도에서 숨을 쉬려고 하는 이 호흡기 통로가 좁아지게 됩니다. 그렇게 되면서 그 좁아진 통로로 공기가 지나가면서 코골이 증상이 나타나게 되는 거예요. 자, 만성적으로 계속적으로 이 코를 골게 되면은 숨을 쉴 때마다 좁은 통로로 공기를 빨아들여야 되기 때문에 밑에서부터 쭉쭉 잡아당기는 음압이 걸리게 됩니다. 하루 이틀은 괜찮지만 이게 1년, 2년, 5년, 10년 이런 식으로 가게 되면 폐가 당길 때마다 평소에 다른 아이들보다 훨씬 더 많은 일을 해야 되기 때문에 폐성 고혈압이 많이 발생이 되게 됩니다. 그리고 또 경우에 따라서는 여기 후두 쪽 이렇게 숨구멍이 있는데 그쪽이 무너져 내리는 경우들도 있어요. 그렇게 무너져 내리게 되면은 갑작스럽게 사망을 할 수가 있다. 그냥 잘 있던 아이가 갑자기 그냥 숨 못 쉬어서 사망을 하는 그러한 상황이 나이가 들면서 발생이 될 수 있습니다. 그렇기 때문에 이 코골이를 그냥 무작정 괜찮겠거냐고 생각을 하시면 안 됩니다. 보통 보시는 것처럼 콧구멍이 좁아서 그 앞에서부터 숨 쉬는 거를 불편해하는 친구들이 있습니다. 이런 친구들은 어렸을 적에 콧구멍 수술을 해서 콧구멍을 좀 넓게 해주셔야 코골이 증상이라던가 이 상부 호흡기계의 문제가 안 올 수 있다. 두 번째는 아이들이 살을 찌지 않도록 관리를 하는 것이 매우 중요하다는 것입니다. 이거를 방치할 경우에는 추후에 폐성 고혈압 혹은 이 상부 호흡기계 쪽에 해부학적인 구조 이상이 발생이 되면서 해결을 할 수 없는 그런 심각한 문제에 봉착이 될 수 있다라는 거를 우리 보호자분들은 꼭 기억을 하셨으면 좋겠습니다. 안녕.